డాక్టర్ గారు, నా వయసు 62 సంవత్సరాలు. నాకు గత 2 సంవత్సరాలుగా దగ్గు ఉంది. ఎన్ని మెడిసిన్స్ వేసుకున్నా, ఎంతమంది డాక్టర్లకు చూపించుకున్నా ఫలితం లేదు. ఈ నా సమస్యకు పరిష్కారం ఉందా అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారు ఇచ్చే సమాధానం ఏంటో చూద్దాం. 62 సంవత్సరాలు అన్నారు మీరు. 2 సంవత్సరాల నుంచి దగ్గు ఉందన్నారు. ఇది క్రానిక్ కాఫ్ ఫర్ ఇవాల్యుయేషన్ అన్నట్టుగా మనం దీన్ని డీల్ చేయాల్సి ఉంటుంది. సో ఇది 2 ఇయర్స్ నుంచి మీకు దగ్గు ఉందంటే ఇది క్రానిక్ కాఫ్ కింద లెక్కలోకి వస్తుంది. ఇప్పుడు అక్యూట్గా 1-2 వీక్స్ దగ్గు ఉందంటేనేమో అది ఇన్ఫెక్షన్ అని, జనరల్గా వైరల్ ఇన్ఫెక్షన్స్, బ్రాంకైటిస్ అలా అనుకోవచ్చు. క్రానిక్గా మీకు 2 ఇయర్స్ నుంచి ఉందంటే ఏదైనా క్రానిక్ అలర్జీ కానీ, లేకపోతే కాఫ్ వేరియంట్ ఆస్తమా ఇలాంటి సంబంధమైన జబ్బు లాంటిది ఏదైనా చూసుకోవచ్చు. లేకపోతే సైనసైటిస్ అలాంటిది కారణం కావచ్చు. కామన్గా ఒక్కొక్కసారి గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లక్స్ డిసీజ్ అని, అంటే కడుపు నుంచి యాసిడ్ స్లోగా ఆస్పిరేట్ అవ్వడము లంగ్స్లోకి వస్తున్నప్పుడు, అంటే యాసిడ్ పెప్టిడ్ డిసీజ్ లాంటి జబ్బు ఉన్నప్పుడు కూడా ఇలా క్రానిక్ కాఫ్ అనేది రావచ్చు. ఏదైనా కూడా మీరు ఏ మందులు వాడుకుంటున్నారో స్పెసిఫిక్గా చెప్పలేదు. 2 ఇయర్స్ నుంచి మందులు వాడుతున్నారు అన్నారు, కానీ ఎలాంటి మందులు వాడారు ఏంటన్నది ఇన్ఫర్మేషన్ లేదు. సో మీరు ఎగ్జాక్ట్గా ఏం ట్రీట్మెంట్ వాడారన్నది మీరు డాక్టర్ని సంప్రదించి ఒకసారి మళ్ళీ క్రాస్ చెక్ చేయించండి. అండ్ టెస్ట్లు కొన్ని చేయించాల్సి ఉంటుంది. డెఫినెట్గా ఒకసారి ఎండోస్కోపీ కూడా అవసరమేమో చూసుకోవాల్సి ఉంటుంది. ఎండోస్కోపీ తర్వాత పల్మనరీ ఫంక్షన్ స్టడీ పిఎఫ్టీ చేయాల్సి ఉంటుంది. అండ్ బేసిక్ ఇన్వెస్టిగేషన్స్, బ్లడ్ టెస్ట్, ఎక్స్రే ఇలాంటివన్నీ చేయాల్సి ఉంటుంది. అండ్ దీనివల్ల ఈ కాఫ్ అనేది కామన్గా ఆస్తమా అయి ఉండొచ్చు, లేకపోతే ఏదైనా అలర్జీ అలాంటిది అయి ఉండొచ్చు, సైనసైటిస్ అయి ఉండొచ్చు, లేకపోతే ఇది యాసిడ్ పెప్టిడ్ డిసీజ్ రిలేటెడ్ గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లక్స్ డిసీజ్ ఇలాంటిది అయి ఉండొచ్చు. సో ఆస్తమా లాంటిది అయితేనేమో ఇన్హేలర్స్ వాటికి రెస్పాన్స్ వస్తుంది, ఇన్హేలర్స్ ఇవ్వాల్సి ఉంటుంది. ఒకవేళ అసిడిటీ రిలేటెడ్ ఈ కాఫ్ అయి ఉంటే కనుక దానికి మనం యాంటాసిడ్స్ ఇవ్వాల్సి ఉంటుంది. సో ఏదైనా కూడా స్పెసిఫిక్గా కొంచెం మనం ఇన్వెస్టిగేట్ చేసి డయాగ్నోస్ చేసుకొని దానికి సరిపడా కరెక్ట్ ట్రీట్మెంట్ వాడుకుంటే కంట్రోల్లోకి రావచ్చు.